에어컨은 벽에 박혀있고 난 움직인다. 이건 루메나 무선 탁상용 선풍기. 좌우 120도, 상하 30도 내 맘대로 조절해서 정조준 바람차 쏜다. 먼지 낀 선풍기 이젠 바이바이 원터치로 딸깍. 물 세척으로 깔끔. 충전은 USB-C로, 스피드는 LTE급. 충전하고 또 돌려. 선풍기인데 콘센트에 안 묶여있음? 예스, 무선이니까 최대 20시간 간다고요. 풍속 4단계 타이머까지. 돌리는 맛 살아있네. 이 바람 강풍주의보 아닐까요? 무려 10m까지. 진짜 샌놈이다. 화이트, 핑크, 그레이, 블랙. 취향 따라 고르는 재미까지 겸비. 보관할 땐 파우치 속, 여행 갈 땐 소옥소. 올여름 내 공간 내가 시킨다. 루메나 무선 탁상용 선풍기. 이건 사야 돼.